黑色轿车车辆打滑，直接撞上路牌，没想到后方白色货车也刹不住，大力冲撞上去，好几辆汽车全被推着走。不少驾驶站在路边试图逃离更多打滑车辆，但根本无处可逃。This is ridiculous. It's snow and fog mixed together, and it made the visibility down to zero. And oh, watch out! Watch out! Oh God! My car is gone. 美国宾州81号洲际公路28号发生连环车祸，因为暴风雪路况不佳，多达40到60辆车直接在公路上撞成一团。Oh, look at that! I need to get the road. This is crazy. 就连消防车赶来灭火，也是像坐溜滑梯，一路打滑，失控往前冲。现场车辆爆炸声响不断，火焰浓烟直冲天际。从高空往下看更惊人，多辆汽车相撞重叠，宛如战场。这场事故至少造成3人死亡。由于还有车辆仍在燃烧，现场搜索尚未完成，死伤人数恐还会继续飙升。